వర్సెస్ మావిగన్ దేనికి సపోర్ట్ చేస్తారు? మావేగా ఇంతకుముందు పాలన బాగుంది, ఇప్పుడు పాలన బాగాలేదు. కరోనాలో అందరికీ సాయం చేశారు, అప్పుడు అందరినీ బాగా చూసుకున్నారు. ఏ లోటు రాకుండా అమ్మఒడి మొత్తం అందరికీ బాగా చూసుకున్నారు. ఇప్పుడు కూడా వస్తున్నాయి కదా పథకాలు. ఇప్పుడు వస్తున్నాయి, టైంకి రావట్లేదు కదా పథకాలు. ఓట్ ఫర్ మావేగా అమరావతి వర్సెస్ మావిగన్ మీరు దేనికి సపోర్ట్ చేస్తారు? అమరావతికే. ఎందుకని? చంద్రబాబు చేస్తాను కాబట్టి అమరావతికే. అమరావతి వర్సెస్ అమరావతి అమరావతి ఎందుకని? చంద్రబాబు బాగా చేస్తున్నాడు బాగా కదా. చేస్తారు. అవును. అంటే ఏం నచ్చింది మీకు? ఏదైనా మంచిగానే చేశాడు కదండి. అమరావతి వర్సెస్ మావిగన్ మీరు దేనికి సపోర్ట్ చేస్తారు? అమరావతి ఎందుకని? అమరావతి చంద్రబాబు నాయుడు వచ్చి బాగా డెవలప్మెంట్ చేశాడు. ఎందుకంటే ఇదివరకు జగన్ ఉన్నప్పుడు రోడ్లు లేవు. జగన్ ఫ్యాన్ నేను, రోడ్లు లేవు. ఇప్పుడు చంద్రబాబు నాయుడు వచ్చిన తర్వాత రోడ్లు అన్నీ బాగానే ఉన్నాయి. జగన్ ఉన్న గవర్నమెంట్లో లేదు, 3 రాజధానులు అన్నాడు. ఎక్కడ కట్టిండు 3 రాజధానులు? ఎక్కడ కట్టిండు? ఉన్న రాజధాని చూశాడు. అమరావతి కావాలి.